อุ๋งอิ๋งคนนี้ไม่ลืมพระคุณ บรรยากาศชื่นมื่น เป็นไปด้วยความอบอุ่นหลังมอบกระเช้าปีใหม่ สวัสดีครับผม สวัสดีพี่น้องครับ ป้องปายมิตรหมอแคน แฟนหมอลำ ยินดีต้อนรับครับเข้าสู่ช่องไทยศรีเกตชาแนล ตามสโลแกนครับ มาช้ายังดีกว่าไม่มา สวัสดีไปยังแฟนคลับ FC สาวน้อยเพชรบ้านแพง แฟนคลับ FC หลาน้อยอุ๋งอิ๋ง สู่คู่สู่คนเด้อครับเด้อ มื้อนี้ครับ คิวการคิวงานสาวน้อยเพชรบ้านแพง เล่นอยู่บ้านหนองบัว ตำบลโพธิ์ อำเภอเมือง จังหวัดนครราชสีมา พี่น้องอยู่ใกล้ก็อย่าลืมไปให้กำลังแรงเชียร์แรงใจเด้อครับเด้อ สาวน้อยเพชรบ้านแพง หลาน้อยอุ๋งอิ๋ง มาเว้าฮอดหลาน้อยอุ๋งอิ๋งครับ เรื่องของความกตัญญูมาเป็นที่หนึ่ง การสร้างสายสัมพันธ์หรือทูตแห่งสายสัมพันธ์ก็มาที่หนึ่งเช่นเดียวกัน ล่าสุดครับพี่น้อง หลาน้อยอุ๋งอิ๋ง ได้ออกมาเคลื่อนไหวครับ แบบนี้แล้วครับ หลังจากที่ทำการแสดงเสร็จมื้อคืนที่ผ่านมาที่อำเภอชุมพวง จังหวัดนครราชสีมา ส่งงานวันนี้จ้า อีหล่าขอบพระคุณพ่อๆ แม่ๆ อีพ่ออีแม่ที่มาให้กำลังใจทีมงานสาวน้อยเพชรบ้านแพงเนาะ ในมื้อนี้ขอบพระคุณที่ให้การต้อนรับอีหล่าและทีมงานสาวน้อยเด้อจ้า พ่อๆ แม่ๆ FC มีแต่คนน่ารักคักจ้า หล่ามีความสุขคักจ้า อีพ่ออีแม่คือกำลังใจในการทำงานของหนูทุกมื้อเด้อจ้า ขอบพระคุณพ่อโจแม่นุช ทีมงานสาวน้อย ผู้อยู่เบื้องหลังของหนูทุกอย่างที่คอยซัพพอร์ตหนู อยู่เบื้องหลังทุกอย่างของหนูตลอด ขอบพระคุณพ่อๆ แม่ๆ FC ของหนูที่ทุกคนที่อยู่สู้นำหนู ที่คอยให้กำลังใจหนู ในเวลาที่หนูเมื่อย กำลังใจในการทำงาน สู้งานของหนูทุกมื้อ คือพ่อๆ แม่ๆ เด้อจ้า ขอบพระคุณ FC สาวน้อยพี่ๆ ในวงทุกคน FC ของหนู FC พลังเงียบที่สนับสนุนหนูเด้อจ้า ขอบพระคุณพ่อๆ แม่ๆ ทางนครราชสีมาทุกท่านเด้อ ที่มาให้กำลังใจหนู ขอให้พ่อๆ แม่ๆ ทุกคนมีความสุขเด้อจ้า อีหล่าสิคอยมอบความสุข มอบเสียงเพลงให้พ่อๆ แม่ๆ เด้อจ้า พร้อมใส่อีโมจิ รูปมือ จับเป็นรูปหัวใจ แล้วก็รูปสาธุ นั่นคือความเคลื่อนไหวของหลาน้อยอุ๋งอิ๋งครับ ในเมื่อทำการแสดงเสร็จสรรพเรียบร้อย หลาน้อยอุ๋งอิ๋งลงจากเวทีก่อนสิเดินไปทางไปหาหม่องพักหม่องเซา กะบ่ได้ลืมครับ มอบกระเช้านี่ครับนี่ มอบกระเช้าให้แม่ๆ ให้พี่ๆ ที่อยู่ในวงเนาะ อย่างแม่สุสายใย หลาน้อยอุ๋งอิ๋งนี่ ไปมอบให้ด้วยการนั่ง โอ้ นั่งคือนั่งตะหมอบตอบขา เคารพศรัทธากราบไหว้ผู้ที่หยังครับ มีประสบการณ์ ผู้ที่มีอายุ คร่ำหวอดในวงการ บ่ว่าจะเป็นแม่สุ แม่แก้ม พ่อเอก พ่อต้น แม่จิน และไอ้ครูฝ้าย ผู้สอนในการร้องในการลำ นี่แหละครับ ความน่าฮักของหลาน้อยอุ๋งอิ๋ง ที่ว่าอุ๋งอิ๋งคนนี้ไม่ลืมพระคุณ หลายคนก็ถาม บ่เห็นมอบให้ผู้นั้น ยังไปคอมเมนต์ถาม บ่เห็นมอบให้พ่อยุทธ แม่ติง บ่เห็นมอบให้พ่อกานต์ชัย แต่ก่อนหน้านี้ก็บ่เห็นมอบให้พ่อโจ กะคนมันอยากตั้งคำถามแหม อีกอย่างหนึ่งอะ เวลาของการทำงานมันบ่ได้มาพร้อมกัน ช่วงนี้วงสาวน้อยลำเพลินโชว์ก็มีงาน พ พ่อกานต์ชัยเป็นผู้จัดการก็ต้องไปเบิ่งไปแยงทางพุ้น ก็บ่ได้มาทางพี้ หล่าน้อยอุ๋งอิ๋งก็บ่ได้มอบกระเช้าให้ หรือว่ามอบให้ก็บ่ได้ถ่ายภาพบางทีบางครั้ง เนื่องจากหยังครับ บางทีบางครั้งเน็ตบ่มีก็มี คันมันสิช้าลงมาก็บ่เอาลงก็มี ความคิดเห็นของผู้ที่ไปตั้งคำถามนี่ เว้าง่ายๆ ครับ เป็นความคิดเห็นที่ว่าจ้องอยากจะจับผิด อยากจะสร้างประเด็นให้มันเกิดขึ้น ทั้งๆ ที่มันเป็นเรื่องบ่เป็นเรื่อง สิมอบให้หรือบ่มอบให้ สิถ่ายภาพหรือบ่ถ่ายภาพ มันขึ้นอยู่ที่ใจผู้ให้ครับ แต่หล่าน้อยอุ๋งอิ๋งเนี่ยเชื่อได้เลยว่า เป็นผู้ที่มีจิตใจศรัทธา มีความฮักความแพงแน่นอน ให้กับสู่ผู้สู่คน พ่อกานต์ชัยที่เฮาบ่ทันเห็นภาพ ก็เนื่องจากว่าภารกิจการงานมันยังทันได้ลงตัว มื้อนี้บ่แน่บ่นอนครับ พ่อกานต์ชัยก็สิมาวงหนึ่งบาดนี้ หล่าน้อยอุ๋งอิ๋งก็สิได้นำกระเช้าไปไหว้ไปอันนั้น อย่างพ่อนนท์แม่บีจั่งซี้นี่ ก็สิได้มาพร้อมหน้าพร้อมตากัน เฮาก็สิได้เห็นภาพบรรยากาศ มอบกระเช้าของหล่าน้อยอุ๋งอิ๋ง ก็อย่าสิฟ้าวไปตั้งคำถาม กลายเป็นผู้จัดการออนไลน์ไปโดยปริยาย ผู้จัดการจ้องแต่หยังครับ จ้องแต่สิจับผิด คือเบิ่งนี่เบิ่งบ่ได้มีความสุขเลยครับ เบิ่งนี่เพื่อสิจับผิด เพื่อสิจ้องว่าสิหลุดป่องหม่องใด ดังนั้นครับ พยายามครับ ใช้ความคิดให้มันเป็นพลังบวก มาเบิ่งหล่าน้อยอุ๋งอิ๋งให้มีความสุข อย่าสิเบิ่งแล้วมีความทุกข์ครับ ถ้าทุกข์แล้วบ่ต้องมาเบิ่ง บ่ต้องมาแยง คันบ่พอใจอันนั้นอันนี้ ก็บ่ต้องมาคอมเมนต์ เว้าง่ายๆ ครับ บ่ต้องมาเบิ่ง ถ้าสิเบิ่งเพื่อจับผิดน่ะ บ่ต้องมาเบิ่งครับ ถ้ามาเบิ่งแล้วบ่สบายอกสบายใจก็บ่ต้องมาเบิ่ง เพราะคนเบิ่งหลายผู้หลายคนนี่เขาสบายอกสบายใจ แม่นบ่ครับ เห็นบ่ บรรยากาศอบอุ่น บรรยากาศชื่นมื่นมื้อคืนนี้ สำหรับหล่าน้อยอุ๋งอิ๋งได้มอบกระเช้าให้พี่ๆ พ่อๆ แม่ๆ ที่อยู่ในองค์กรสาวน้อยเพชรบ้านแพง เอาคลิปนี้ฝากต้อนความเคลื่อนไหวของหล่าน้อยอุ๋งอิ๋งเอาไว้แต่เพียงส่ำนี้ พ้อกันคลิปหน้า สบายดีครับผม